兄のジャホンが無事に7つの地獄を突破した後、弟のスホンもまた鬼人と認定されます。しかしスホンはドンヨン一等兵の銃の誤射により、不慮の事故で命を落としていた。さらにドンヨンとパクチューイによって、その遺体は闇に葬られてしまったのです。冥界において鬼人と定義されるのは2種類。一つは生涯他助け正義を貫いた模範的な死者。もう一つは天寿を全うできず、無念の死を遂げた者。よって冥界の死者カンニムは、スホンを無念の死を遂げた鬼人と認定。そのまま彼を連れて天輪地獄へと向かいます。여기 있는 망자 김수홍의 재판을 허락해 주십시오. しかしホーガンはスホンの死を単なる事故だと主張。双方が譲らない中、閻魔大王はあるルールを提示します。2人のホーガンと3人の死者、それぞれの職をかけて、己の主張を証明しろというのです。 대신 조건이 있다. 이승에서 망자를 하나 데려와라. 허춘삼. その老人の名にカンニムは聞き覚えがありました。 허춘삼은 이미 저승의 명부 기한을 넘긴 사람이지. 그 망자를 지켜주고 있는 가택신이 하나 있다. その神こそ家の壺に宿り、家族を守るとされる孫樹神。閻魔大王が何度死者を送っても失敗続き、だからこそ精鋭である三死者を向かわせたのです。 허춘삼을 저승으로 데려와라. こうしてカンニムは冥界に残りスホンの弁護を、残る2人の死者、ヘウォンメクとドクチュンは下界での任務へ。 가자고 이덕춘. 2人は孫樹神を見つけ出し、その壺を破壊しようと試みますが、 영면하세요 성주 아저씨. ヘウォンメクは違う壺を壊してしまい、ドクチュンもあっさり捕まってしまう。 너 나 몰라? 왜 몇 개나 조용히 해. しかし孫樹神の圧倒的なパワーにはかなわない。2人は手も足も出ず土下座して許しを請います。そこで孫樹神はある条件を出してきます。 저 꼬맹이 초등학교 입학식 때까지만이야. 8월 입학식 날 할아버지 손잡고 학교 정문에 들어가면 그걸로 끝. その子の名はヒョンドン。両親はおらず祖父と2人きりの生活。だからこそ孫樹神は彼らを守っていたのです。さらに孫樹神は、三死者とは古い知り合いだと言い出します。当時彼らを冥界へ導いたのは孫樹神でした。しかし閻魔大王に記憶を消されたため、2人は彼のことを覚えていなかったのです。そこへ借金取りの集団がやってきます。 그러니까 며칠만 좀 더 부탁드리겠습니다. 아이 좀 비키라고. 힘이 점점 더 빠질 거야. 孫樹神はヒョンドンのためにと、家の立ち退き保証金を株やファンドに全額投資。しかし見事に大暴落。仕方なく闇金に手を出していたのです。ヘウォンメクとドクチュンはこれを機に取引を持ちかけます。 대신 우리 기억을 찾아줘. 借金取りにいじめられる祖父と孫を見て、自分では手出しできない孫樹神は、しぶしぶ2人の条件を飲みます。 오케이 딜. その直後ヘウォンメクが借金取りを一網打尽に、約束通り孫樹神は彼らの過去を語り始めます。ヘウォンメクは1000年前高麗時代最強の武士でした。 여진족들이 널 뭐라고 불렀는지 알아? 하얀 삭. 해원맥, 넌 고려와 여진의 경계를 나누는 네가 전투에 나타나기만 하면 모든 여진족들은 전의를 상실했고 その腕前は1000年経った今も健在です。孫樹神は彼らに決断を迫ります。 어떻게 할 거냐고. 1:1 맞춤 서비스 해준다며. 2人はヒョンドンを連れて児童養護施設へ。しかし手続きは難航します。 현재로서는 과원에 입수할 수가 없다, 그죠? 父親が親権を放棄しない限り無理だという。しかし父親の行方はようとして知れない。職員は一つの提案をします。 할아버지가 몸이 불편하시거나 해서 그걸 증명하시면 구청에서 생계지원비가 나올 수도 있습니다. 子供たちと遊ぶドクチュンの姿を見て、孫樹神の記憶は1000年前へと引き戻されます。1000年前ドクチュンは女神族の少女でした。 넌 어른들을 대신해 남겨진 아이들을 피신시켰었지. 위험한 상황에서도 자신보다 먼저 부모 잃은 여진족 아이들의 희망이자 등불이었지. 고려군들의 발길이 닿지 않는 깊은 산 속으로 덕춘이 네가 18에 죽었으니까 오직 아이들을 위해서 그렇게 희생했었던 것이. そしてドクチュンとヘウォンメクの淵は1000年前から始まっていました。
子供たちの食料を探すドクチュンは虎に遭遇します。その時一本の矢が虎を射抜く。너희들의 연거지로. ヘオンメクは敵兵がいると思っていましたが、そこにいたのは泣き叫ぶ哀れな子供たちだけ。情けをかけたヘオンメクは彼らを見逃し、虎の肉を子供たちに分け与えます。 뼈는 갈아서 상처가 난 아이들에게 발라주도록 하거라. 다시는 남쪽으로 내려오지 말거라. その瞬間ドクチュンの目に彼は輝いて見えました。そこへ立ち退き業者がやってきます。ヘオンメクはまた闇金だと思い込み、彼らをボコボコにしてしまう。 아이 저희 철거반이에요. 이거 공권력에 대한 도전이라고. 저 미친놈아. 家が壊される寸前、3人は祖父を連れて生活保護の申請へ。しかし祖父に病気はなく受給資格がない。そこで職員が提案します。 현동이 나의 이제 해외 입양은 이제 적응도 잘 되고 그러고 또 할아버지나 후계인들 중 한 사람만 싸려면 가. しかし祖父は断固拒否。 왜 남한테 맡긴다는겨? 입양이란 게 우리 현동이가 내가 현동의 해랩이라는 게 중요한 게요. なすすべなく彼らは引き下がります。その頃冥界では、カンニムがスホンを連れて地獄を突破していました。しかしスホンは生まれ変わりよりも、カンニムの前世に興味津々。根負けしたカンニムはついに語り始めます。 내 아버진 고려 별무반의 수장이자 아버진 내가 말을 탈 수 있는 나이가 되자 모든 전투에 나를 참관하게 했고 자신의 뒤를 이어 내가 고려 별무반의 대장군이 되길 바라셨지. しかし戦争が続くにつれ、カンニムと父の間には溝が生まれていきます。 모두에게 존경받는 장수셨지만 오랑캐들에게조차 자비를 베푸시는 아버지를. 勝ち気で原則主義のカンニムはそれが理解できない。ある日彼は一人の繊細孤児と出会います。少年の純粋さを感じ取った父は、彼を養子として迎え入れます。 그놈을 집에 들인 이후로 난 많은 걸 양보해야만 했어. 부모를 잃은 그놈이 가엾다는 이유 하나만으로 필요 이상으로 그놈을 편애하셨었지. 武術も兵法も父は弟に分け隔てなく教えました。成長した兄弟は共に戦場へ。しかし女親族との決戦前夜、父は弟だけを呼び出します。 네 형이 선봉에 선다면 전투는 반드시 이기겠지만 많은 아군의 사상자 또한 수반될 것이. 목숨의 무게를 다르게 재는 자는 결코 훌륭한 장수가 될 수 없다. しかし弟が先鋒を務めたその戦は敗北に終わります。 난 아버지를 잃게 되었지. 여진으로부터 다시 찾게 된 동북 구성의 수호를 위해 서둘러 날 대장군으로 임명했어. 大将軍となったカンニムが最初に言ったこと、それは父を救えなかったという罪を着せ、生き残った弟を軍から追放することでした。再び下界、孫樹信は二人の過去語りを続けます。当時ヘオンメクは南に来るなと警告しました。しかしドクチュンはそれを聞かなかった。 다시는 남쪽으로 내려오지 말라고 일렀었다. それを聞いたヘオンメクは、部下を連れて子供たちの看病を手伝います。 차도가 좀 있느냐? 열도 내리고 잘 자고 있습니다. 敵対する関係だった二人に、淡い信頼が芽生え始めます。しかしヘオンメクはある違和感に気づく。 이야기 끝은 있고 처음이 없잖아. 내가 왜 변방으로 갔어? 누가 날 변방으로 보냈냐고. 그걸 먼저 알아야겠어. 미론. ヘオンメクを辺境の守備へ追いやった人物。それが彼の上官、ミロンでした。さらにヘオンメクはドクチュンの家族について尋ねます。 하얀삭이라는 무시무시한 고려의 장수에게요. 二人の間に重苦しい空気が流れます。 난 네 생명의 은인이라고 이 멍충아. 자기 부모를 살해한 사람을 그 여진척 이덕춘에게 용서를 구하지 않으셨잖아요. 険悪になる二人を見て、孫樹信は物語の結末を語り出します。 덕춘의 부모를 죽였다는 죄책감에 해엄맹 넌 마음이 무척 괴로웠지. 아이들을 계속 돌봐줄 수 없다는 것을 알고 있던 너는 그들이 아무 도움 없이도 자립할 수 있도록 많은 것들을 알려주고자 했어. 결국 네가 할 수 있는 건 덕춘이와 고아들의 진정한 후견인이 되어주는 것밖에 없었지. しかし、高麗という国にとって、彼の行動は裏切りに他なりません。戦争に嫌気がさしたヘオンメクですが、子供たちへの支援を止めることはできなかった。
こうしてヘウォンメクは女神族の孤児たちの保護者となったのです。そして今ヒョンドンを救うため、ソンジュシンは祖父に内緒で後見人の申請を行います。あとは養子縁組を待つだけです。ところが立ち退き藩が家に押し入り暴力的な撤去を開始。 왜 이래? 삼촌단지. 壺が壊された。それは孫受信の消滅を意味します。完全に消え去る前に、孫受信は残された物語のすべてを明かします。 천년 전에 너의 상관이었던 미런 말이야. 네가 군량미를 빼돌린다는 사실을 알게 된 미런은 자신의 친위대를 이끌고 너의 국경 수비대를 급습했었던 것이. 子供たちの居場所を吐かないヘウォンメクを、ミロンは森の中で狼の餌食にしようとします。ヘウォンメクは渾身の力で拘束を解き、深手を追いながらも雪山を這うように進みます。ついにドクチュンのもとへ。 지금부터 내 말을 잘 듣거라. 마지막 죽을 힘을 다해. ミロンは部下を拷問し、すでにアジトの場所を突き止めていました。軍隊はすぐそこまで迫っています。 어떡해요?ヘウォンメクは自らを犠牲にしドクチュンと子供たちを逃がす決意をします。 目の前の男が親のあだだと知りながら、ドクチュンは恨み言一つ言わず、涙を流して彼を抱きしめます。二人の因縁はここで清算されました。泣きながら去っていくドクチュン。ヘウォンメクは一人山に残りミロンを待ち受けます。 미런이 날 죽인 거야? 孫受信はその問いに答えることなく、静かに消滅していきました。一方カンニムはドンヨンとパクチューイの裏切りが、スホンの死因だと断定します。しかしスホンは友人を信じて疑わない。 그럴 사람들이 아니야. 그때 아마 고민 많이 했을 거야. 만약에 걔들이 내가 죽지 않은 걸 알았다면은 그냥 그렇게 묻진 않았을 거라는 거야. カンニムはスホンを連れ不義地獄へ。スホンに刑が下されそうになると、カンニムは即座に弁護します。 피고 김송은 억울하게 살해를 당했습니다. しかし肝心の下界の証拠がない。証明するにはドンヨンを呼ぶしかありません。ドンヨンは自殺を図りカンニムに助けられ、現在入院中です。五冠大王はドンヨンを夢の中へ招きます。 그래 임마. 잘 있었어? 총기 오발 사고 난 거 기억하시죠? 원병은 일병은 죄가 없습니다. 고의로 그런 게 절대 아니니까. 증인은 김송 병장을 산채로 묻었습니다. 아니요. 이미 죽었어요. 그가 살아 있었음을 알고 있었습니다. 김송 병장을 안매장할 때 그가 아직 살아 움직이는 것을. しかし罪悪感に睨まれたドンヨンは真実を語れず、精神の限界を迎えそのまま息絶えてしまいます。証人が死んでしまった。法官はスホンに殺人罪を追加しようとしますが、カンニムは食い下がります。 귀인일지도 모르는 억울한 망자 김송에게 기회를 주십시오. 다음 재판장에서 다퉈. 풀어줘라. 次は暴力地獄。カンニムはスホンのために賭けに出ます。 다음 살인 재판까지 판결을 유보해 주시기 바랍니다. 마지막 재판까지 피고의 억울함을 입증하지 못한다면 포기하겠습니다. さらにカンニムは条件を追加。 박무신 증인을 살인 재판장으로 소환해 주십시오. 염라 대왕님을 김송 재판의 마지막 증인으로 요청하는 바입니다. そうして殺人地獄へと向かうカンニムたち。スホンはある事実に気づきます。 도대체 이렇게까지 하는 이유가 뭐야? 네 일에 왜 나를 이용하냐고 이 새끼야. 그렇게까지 날 이용해서 네 천년 전 기억 싸그리 지우고 환생하려는 거잖아. そうカンニムが転生したい理由。それは1000年もの記憶を消すため。 네 그 기억이 대체 뭐냐고. その頃下界では、消滅した孫受信がホジュンサムの赤バイを残していました。 이름 부를까요? 허춘삼. ヘウォンメクの心は憎しみで満ちていました。自分を殺したのはミロンなのか。ヒョンドンが書いたミロンという文字を見て、孫受信の最後の言葉を思い出します。 모든 걸 거꾸로 읽고 거꾸로 생각해봐. 密言ミロンを逆さに読むと、降臨カンニム。1000年前ヘウォンメクを殺したのはカンニムだったのです。なんとヘウォンメクこそが、カンニムが拾ってきたあの弟だったのです。父を守れなかった罪を着せ、弟を辺境へ追いやったのもカンニム。当時カンニムは親衛隊を率いて山へ追いかけ、
ヘウォンメクは女親族の子供たちを見逃すよう懇願しました。しかしカンニムは決して彼を弟とは認めなかった。ただのキッタンのエビス人として扱ったのです。その時ヘウォンメクを見捨てられず戻ってきたドクチュンが背後からカンニムを刺します。カンニムは最後の力を振り絞りドクチュンを切る。3人はこうして同じ谷底で命を落としたのです。真実を知ったドクチュンはカンニムのもとへ。성줄 씨는 소멸됐어요. 물어볼 게 있어서요. 이덕춘, 도대체 1000년 동안 나한테 뭘 배웠어? 1000년, 네. 1000년 동안이나요. 目の前のドクチュンを見てカンニムは悟ります。しかし今はスホンの最後の審判の時。最後の審判は殺人地獄。証人は服役中のパクチューイ。カンニムの要請により、パクチューイが冥界へ召喚されます。 피고 김수홍에게 발생한 오발 사고 이후에 그가 아직 살아있음을 인지하고도 살해를 감행했습니까? パクチューイは答えない。するとカンニムは矛先を閻魔大王へ向けます。 영락께서는 1000년 전 함경북도 나진군 한평설원에서 저승의 율법을 다스리는 차사직을 권유하셨습니다. 기억하십니까? 대답해 주십시오. 그때 저에게 차사직을 권유하시면서 뭐라 하셨는지. 1000年前閻魔大王はカンニム、ヘウォンメク、ドクチュンを死者に任命。49人の死者を転生させれば彼らも転生させると約束しました。ただしカンニムの記憶だけは残したまま。 저에게 왜 그 고통을 남기셨는지. 그런 단순한 이유 때문이었습니까? 閻魔大王の真意はカンニムに懺悔の時間を与えること。この1000年の間に許しを壊せるためだったのです。しかし閻魔大王は問い返します。 넌 그들에게 용서를 구했느냐? 그러지 못해서 영원히 끝나지 않을 것 같은 죄책감과 고통을 받으며 그들과 함께 오늘도 살아가고 있습니다. カンニムは再びパクチューイに問います。 까지 어겨가며 내가 왜 증인을 구해줬다고 생각하십니까? 살아있는 마지막 날까지 속죄와 참회를 하라고 시간을 준 것이다. カンニムの言葉にパクチューイは苦しい過去を思い出します。証人が下界へ戻されようとしたその時、カンニムは戦死した父の話を始め、閻魔大王に最後の告白をします。 네 아버지 강문직은 전사가 아니라 살해를 당했다. 살해가 아닌 전사한 것으로 역사에 기록되었는지 은폐되었기 때문이지. 맞습니다. 제가 은폐했습니다. 아버지가 살아있었음을 알고 있었습니다. 너는 왜 아버지를 구하지 않고 외면하였느냐? 두려웠습니다. 뛰어났던 동생에게 제 자리를 빼앗긴 것이 두려웠고 명예와 권력을 잃는 것이 두려웠습니다. 彼が悔い改め父のもとへ戻った時には、すでに父は生き絶えていました。 더 이상 아버지께 용서를 구할 길이 없다는 게, 그래서 이젠 아버지께 용서를 받을 수 없다는 게, 그것이 저에겐 가장 큰 지옥이었습니다. 自らの物語を語り終え、カンニムは再びスホンの審判へ。 저와는 달리 아직 기회가 남아있음을 말하고 싶습니다. 박무신 중위는 김수홍 병장을 살해했습니까? カンニムの告白を聞き、パクチューイはようやく記憶と向き合います。こうしてスホンの審判は終わりました。 피고 김수홍은 원통하고도 억울한 죽음으로 귀인 김수홍의 환생을 명한다. スホンは1000年間で49人目の鬼人となりました。彼が転生すれば3死者も転生できるはず。しかし3人の物語はまだ終わりません。閻魔大王はスホンを引き止め、なんと冥界の死者にスカウトしたのです。 나와 함께 일해보지 않겠나? そのため3死者は引き続き冥界で49人目を待つことに。するとすぐにその亡者が現れます。 또 귀인이야? 가자. その時カンニムは全てを打ち明け、二人に許しを請おうとします。 내가 말이야, 1000년 전에 しかしヘウォンメクとドクチュンはすでに彼を許していました。 지금 이 상황에 1000년 전 얘기를 왜 해요? カンニムは悟りました。許されたのだと。閻魔大王はホチュンサムに執行猶予を与え、孫のヒョンドンが小学校を卒業するまでお迎えを待つことにしました。映画の最後に小さなサプライズが、1000年前カンニムの父が死んだ後、閻魔大王が彼の魂のもとへ現れていました。 고려 별무반의 대장군 강문직에게 その時後悔に駆られたカンニムが戦場へ戻ってきます。
아버지. 開墾に満ちた息子を見て、父は苦渋の決断をします。 다 내 탓이오. 하겠어. 내 모습을 바꿔주시. 당신 모습이면 좋겠어.